설 연휴 잘 보내고 계십니까? 자, 당신의 삶을 바꾸는 토크쇼 정치합시다. 오늘 또 민심포차가 여러분과 함께합니다. 오늘 즐겁고 유익한 시간 만들어주실 분이시죠? 저희 유시민 이사장님, 네, 박형준 교수님, 그리고 박성민 대표님, 그리고 정한울 박사님 반갑습니다. 네. 대구까지 우리가 이렇게 와서 또 이제 이렇게 술자리 함께 하게 됐습니다. 잔이 비었으니까 먼저 이렇게. 예, 막걸리를 한 잔씩 따라드리도록 할게요. 제가 잘 따라드립니다. 이게 지금 대구 막걸리라고. 예, 대구 축구의 대구 사람은 다 아는 브랜드의 막걸리. 아, 그래요? 예. 뭐가 달라요? 대구 막걸리는요? 아, 이거는 네. 그냥 마시면 안 늙는데요. 마시면 안 돼. 많이 마셔야 되겠네요. 네. 여기 가면 네. 안 늙는 동네도 있고요. 네. 그렇습니다, 대구가. 대구 분들이 다 안 늙으시나? 늙죠. 자, 그러면 사회 성공을 위해서. 네, 야. 사회 성공을 위해서. 아니, 요즘 저희 프로그램에 대해서 이렇게 왈가왈부하는 사람들이 많더라고요. 오늘 편은 진짜 재밌을 겁니다. 시청률 한 5 가는 걸로 하고. 겨우. 한 7? 오늘 재밌게 한번 달려보도록 하겠습니다. 네. 자, 저희가 이제 보수의 성지, 보수의 심장이라고 불리는 이렇게 대구로 왔는데요. 대구는 뭐 얼마 만에 들어오신 거예요? 네. 저는 요즘 뭐 가끔 강연하러 여기 왔었어요. 그래서 네. 금년만 하더라도 금년이 아니라 작년, 금년은 얼마 안 됐으니까 작년만 하더라도 한 4-5번 온 것 같은데. 꽤 자주 오시네요. 네, 자주 왔습니다. 네. 저도 강연 때문에 연말에 한 번 왔었고요. 여름에는 저 팔공산에서 강연이 있어서 팔공산도 처음 가봤습니다. 네. 아니 뭐 저기 대구가 고향이신 분이시네요. 지금 보니까 예. 그쵸, 대구에서 학교를 다니셨으니까 태어나시긴 경주에서 태어나셨지만. 네. 그러니까 제가 10살 때부터 9살 때까지 대구에 살았으니까 유년기, 청소년기의 기억이 다 있는 거죠. 예. 근데 제가 어렸을 때하고는 워낙 많이 달라져서 옛날 느낌은 없어요. 저희 어렸을 때는 지금 신천대로 있는 그 신천 저 건너편 쪽으로 시내 쪽으로 해서 어마어마한 규모의 피난민촌도 있었고 그랬는데 네. 지금은 많이 달라져서 네. 옛날 느낌은 없어요. 18대 총선 때도 여기서 출마하셨잖아요. 무소속으로. 그 얘기를 그 얘기는 그 얘기가 너무 하고 싶은데요. 대구가 키워낸 유시민입니다 이러면서 다니셨던 기억이 있는데 그때 득표율이 얼마나 되셨더라? 그 33대 66으로 졌죠. 네. 정확히 더블 스코어. 그래도 그때는 많이 받은 많이 받은 거. 대구에서 33%. 그때 그 대통령 선거 기준으로 보면은 대구가 이 진보 후보가 여기서 20% 넘기가 쉽지 않았어. 근데 33% 받았으면. 아니 그리고 또 이명박 대통령 당선 바로 직후잖아요. 네. 그러니까 네. 굉장히 많이 얻으신 거죠. 딴 사람 나갔으면 그렇게 될 수가 없죠. 될 수 없죠. 우리 교수님은 올해 특히 또 대구를 좀 많이 방문하셔야 되는. 근데 지금 저는 너무 안쓰러운 게 굉장히 피곤해 보이세요. 괜찮으세요 요즘? 네, 요즘 뭐 제가 제 팔자에 다시 이런 일이 올 줄은 몰랐습니다. 저 우리 박형준 교수님 위해서 쨍 한번 좀 아유, 힘내십시오. 정말 네. 안 됐어. 아유. 네. 아이고, 기운 내세요. 불쌍해. 네. 오늘 저희 프로그램 통해서 좀 기운 좀 얻어가셨으면 좋겠어요. 예. 벌써 제일 많이 드셨네. 네. 제가 막걸리 매니아인데 막걸리 맛이 진짜 좋네요. 그래요? 안 달죠. 네, 안 그래서 안 달고 나네요, 진짜. 그리고 이게 이제 막걸리가 농도가 굉장히 중요한데 뒷맛이 이게 너무 시큰하거나 달거나 네. 이러면 안 좋은데 딱 균형감이 있어. 꼭 와인 품평하는 것 같죠? 네. 뭔가 이제 지역의 어떤 상징 대표 브랜드라 그래서 그런지 뭔가 지금 말씀하신 게 뭔가 이거 한잔 대구와 먹어야 되지 연관이- 않을까? 그쵸, 지금- 안주도 같이 네. 드시기 바랍니다. 좀 네. 멀어서 이렇게 자. 근데 사실 이제 저희가 뭐 기본 안주가 하나 나오긴 했지만
저기 이사장님이 아까 저 시장에서 뭐 맛있는 거 사오셨다면서요? 시장이 아니고 제가 네. 맛집을 찾아서 아, 몇 가지를 조달해 왔어요. 네. 소개할까요? 쭉. 이게 좀 같이 음식은 드시면- 천천히 나올 건데 네. 우선 대구에 오면 대표 음식이 뭉티기. 뭉티기. 난 처음 들어. 서울에서는 어감이 이거 웃긴데. 생고기라 그러는데 소고기. 생고기. 예. 뭉터기로 그냥 이렇게 한다. 예. 뭉티기에 뭉터기. 네. 뭉티기. 아이, 대구 말이 대구 말로는 뭉티기. 뭉티기. 예, 예, 뭉티기. 어조가 중요해요. 예, 뭉티기. 뭉티기. 그거 지금 가져오셨다고요? 사가지고 오셨다고요? 예, 뭉티기하고 네. 오드레기. 아, 오드레기. 또 이것도 네. 처음 들어보네. 이것도 처음 그게 들어보네요. 양지머리는 아시죠? 네. 예, 예. 그러니까 양지구이하고 그러니까 차돌백이죠. 네. 양지구이하고 오드레기 믹스인데 오드레기는 사실은 말씀 중에 지금 뭉티기가 먼저 도착했습니다. 네. 예, 뭉티기부터 네. 그거 있고요. 하나씩 천천히 주세요. 네, 한꺼번에 다 맛보면 재미없으니까. 네. 그- 뭉티기. 네. 그리고 하여튼 오드레기는 이게 혈관이 혈관. 이- 소의 혈관이? 예, 그 어. 염통에서 나가는 아, 그 어. 대정맥 같은 아니 알면 좀 그럴 텐데 하여튼 드셔보세요 이따 그리고 구워서 먹는 거고요. 네네. 그다음에 요즘 대구에서 많이 붐이 일어난 게 무침회. 무침회? 예, 그 대구에서 반고개 회를 무침회라고. 방곡에. 네, 반고개 여기 있잖아요. 그 근처에서 이제 생겨난 메뉴인데 그거는 오징어를 데치고 그다음에 논고동 네. 거기에 무채하고 네. 이렇게 해서 섞어 먹는. 최근에 그 관광객들이 많이 늘었대요 대구시에. 예. 그래서 대구시에서 10개의 음식을 네. 대구의 명물 음식으로 정했다. 거기 들어 있어요. 네, 그거 다 있어요. 아, 지금 말한 게. 예, 그건 납작만두 거기다가 곁들여가지고. 오리고기, 어. 그다음에 매기면 이런 자, 것도 다 있고. 오늘 쭉 같이 하시면서 맛있는 음식들도 나오고 또 재밌는 아주 유익한 여론조사 결과도 나오니까 먼저 첫 메뉴부터 시식을 해보도록 이 하겠습니다. 뭉티기는 요 뭉티기 빨간 어떻게 소스 먹는 요거를 건가요? 네. 참기름이랑 다진 마늘이랑 이렇게 빨간색 고추장 양념 섞어서 양념이 고소하고 맛있겠다. 여기에다가는 뭘 찍어 먹어도 맛있을 것 같아요. 예, 그래도 네. 뭉티기죠. 어. 제가 한번 네, 일단 제가 한번 씹어봐요. 먹어보겠습니다. 씹어. 네. 두 개를 한꺼번에 갖다 놓고. 이게 지금 생고기란 말이죠? 네, 생고기예요. 굉장히 신선하지 않으면 먹기 힘든 그렇죠. 이게 메뉴인데 요 고깃집 사장님이 저하고 고등학교 동문이더라고. 여기서 알고 간 건 아니고. 알고 간 건 아닌데 어머 이거 예술이네요. 처음이세요? 처음 먹어봐요. 또 우리가 또 육회 뭐 이렇게 먹는데 그거랑 또 다른 맛이네요. 예. 소스가 예술이다. 아니 어떠세요? 맛있는데요? 저는 일단 좀 먹고요. 좀 먹고 마음에 좋아요. 드세요? 네. 드셔보셨어요? 예. 뭉티기? 우리 옛날에 많이 먹었죠. 네. 저는 처음 먹어봐요. 저도요. 맛있다. 네. 비싼데. 아니 뭐 이사장님이 사오신 거니까 뭐 저희 그냥 KBS 사장님이 감사히 사주신 거예요. 저희 먹도록 하겠습니다. 네. 자, 정치합시다. 이 민심포차는요, 여론조사를 통해서 이제 각 지역의 민심을 알아보는 시간인데요. 오늘도 두 분이 이제 녹화장에 도착하기 전에 여기저기 좀 다니셨어요. 대구의 민심을 살피고 오신 건데, 좀 심상치가 않던가요? 뭐 어떤가요? 예상대로인가요? 네. 네, 매섭나요? 여론이? 뭐 민심이? 네. 대구 민심은 대체로 뭐 예상이 가능하죠. 근데 지난번 그 총선에서 네. 대구가 한번 그 여기 이 경상도 말로 히딱 디비진 적이 있었습니다. 근데 그 대구에서 사실 그 당시 야당 국회 지금 진보 쪽에 이 국회의원이 되리라고는 사실 생각하기 어려웠는데 지난번에 2명이 당선이 됐잖아요. 네. 대구에도. 네. 그리고 그만큼 이제 대구에도 과거의 관성으로 이 그 투표하던 행태에서 상당히 달라진 거를 지난번 국회의원 선거에서 보여줬고 네. 그 이번 같은 경우에는 오히려 이제 문재인 정권 그 2년 반 지나면서 이 문재인 정권에 대해서 좀 그 비판과 이 또 불만을 가진 쪽으로 그 여론이 응집되고 있는 경향들이 네. 분명히 있는 것 같고 그럼에도 불구하고 그 저변에는 그 민심이
변화를 요구하는 민심이 있어요. 그러니까 그 변화라는 거는 지금 이 TK의 기존 정치인들에 대한 불만. 그래서 좀 사람은 바뀌었으면 좋겠다 하는 또 여론도 상당히 있는 것 같고요. 그런 걸 충족 못 시키면은 또 여론이 어떻게 변할지 모르죠. 네. 네. 어떠셨어요? 오늘 택시 타고 다니시면서? 오셨어요? 네, 그래서? 택시 타고 왔습니다. 우리 이사장님은 어디 다녀오신 거예요? 지금 뭉티기 갖고 오시면서 아, 들은 일단은- 얘기 좀 있으세요? 네. 그 보급투쟁 하러 가가지고 보급투쟁. 요 식당 잘 되는 식당이어서 사장님한테 여쭤봤는데 제가 생각했던 거하고 좀 다르더라고요. 우선 식당에서 이런 안주해서 술 한잔 하면서 선거 얘기를 거의 안 한대요. 네. 아직 시간이 좀 많이 남아서 그런 거 아니에요? 그래도 그 전에는 보면 몇 달 남아 있으면 이렇게 뭐 얘기가 나오는데, 그리고 얘기하다가 뭐 멱살잡이도 하고 그런 사건도 심심치 않게 일어나고 하는데 거의 이야기를 안 한대요, 시민들이. 선거 얘기를. 그게 좀 조금 제가 생각했던 거하고는 좀 달랐고, 네. 그다음에 이제 연세 많으신 분들이 오시면 또 그런 얘기를 많이 하시곤 하는데, 원래 그런 얘기 나오는 경우에도 되게 이렇게 유보적이라 그럴까? 이렇게 좀 보고 이런 이게 지금으로서는 어떤 태도를 결정하지 않은 듯한 그런 분위기, 그게 많다고 제가 들은 걸로는 그래요. 네. 여론조사는 어떨지 모르겠는데. 여론조사 결과를 그러면 지금부터 좀 찬찬히 볼까요? 어떤지. 먼저 대통령 국정 운영 평가를 보겠습니다. 그 대구 경북 지역을 보기 전에 전국 결과부터 좀 살펴볼 텐데요. 대통령의 국정 운영에 대해 긍정 평가가 48.8%가 나왔고요. 그리고 부정 평가는 47.5%입니다. 이거 이제 전국 평가고요. 반면에 대구 경북 지역에서는요. 자, 대통령 국정 운영 평가 저희가 이제 2017년 12월부터 이렇게 추적을 해보면요. 뭐 우리 여러 번 얘기했지만 83.1%에서 지금은 현재 48.8%로 좀 많이 감소가 된 편이고, 못했다는 14.0%에서 지금 47.5%. 좀 비슷한 오차 범위 안에 있는 것 같은데, 1차 때는 50.7%였는데 저희가 이제 지난 방송 때 본 게 2019년 12월 거죠. 50.7% 못했다가 45.9%입니다. 좀 이렇게 많이 줄었네요. 그러니까 뭐 잘했다의 그 비중이 좀 빠졌다고 지금 봐야 되는 거죠. 네. 대체로 대통령이 신년사를 하게 되면 네. 그 신년사 효과가 좀 있는데, 신년사에서 뭐 금년에 희망적인 이야기들을 많이 하고 하면은 저도 청와대에 있어봤습니다만은 되게 연두 기자회견이나 신년사를 하고 나면 대통령 지지율이 조금 올라요. 예. 근데 이번에는 그 신년사나 연두 기자회견하고 나서 이 조사뿐만이 아니라 대부분의 여론조사에서 네. 이제 떨어졌거든요. 지지율이 떨어졌어요. 네. 그게 이제 뭐 때문일까 이런 생각을 해보면, 적어도 이제 그 안에 있었던 일 가운데 몇 가지 국민들 정서에 거슬리는 것들이 있었다고 생각해요. 하나는 이제 검찰과 관련된 여러 가지 인사 문제에 대한 이런 게 있고, 이 조사에서 뭐 인사 문제는 오히려 잘했다가 많은데, 그 조금 이제 그걸 어떻게 해석하느냐의 문제이긴 하지만, 하여튼 그게 저는 조금은 영향을 줬다고 생각을 하고, 그 다음에 또 하나는 이제 부동산 문제. 이 조사에서도 좀 그런 게 나타나지만, 다른 조사에서도 보면은 되게 30, 40대 지지율이 좀 떨어지는 걸로 나타나거든요. 그것은 아마 그 가장 좀 민감한 주제인 부동산에 대한 이 정부의 대책이 조금 이렇게 합리적 상식의 기준에서 볼 때 좀 지나치다 네. 하는 평가를 받고 있는 건 아닌가, 그런 생각을 좀 해봤어요. 네. 근데 무슨 해석을 하기에는 변화폭이 너무 미미하지 않나요? 저는 잘 모르겠던데. 기본적으로는 좀 그런데, 그래도 우리가 이제 추세를 보는 거니까 이게 이제 긍정과 부정 사이에 이게 소위 요 조사에서는 아직도 부정이
조금 낮지만 네. 다른 조사들하고 비교해 보면은 어떤 조사들은 부정이 긍정보다 높은 조사들이 많이 나왔거든요. 이제 그런 점들을 고려할 때 이게 아주 유의미한 변화는 아니라 그러더라도 추세상에서 약간의 그 변곡점이 생겼다 이렇게는 해석할 수 있는. 그러니까 이게 많이 빠졌다고 봐야 되는 건가요? 지지율이 아니, 이제 어떻게 지금 유 해석해야 사장님 되죠? 말씀하신 대로 우리가 다 오차 범위 안에 있는 거를 네. 뭐 억지로 다 이제 의미 부여할 수는 없을 것 같아요. 그래서 우리가 이제 우리 조사만 갖고 본다 그러면 다음 달 정도에 한 번 정도 더 보면 얘기할 수 있을 것 같습니다. 네. 그러니까 뭐 지금 뭐 편차로 보면 바뀐 편차로 보면 사실 오차 범위라서 이제 그걸 유의한 변화다라고 얘기하기는 좀 힘든 네. 상황은 맞고요. 그런데 이제 조금 이따 보시겠지만 이제 정당 지지율에서의 어떤 변화 이런 것까지 같이 보면 사실은 조금 그 생각해 볼 대목은 분명히 있는 것 같아요. 그러니까 왜 떨어졌나 혹은 저 차이를 너무 이제 크게 생각해서 막 이유를 찾는 거는 그렇지만 네. 그러니까 이유를 찾는 것보다 조금 정확하게 이해하거나 의미를 생각해 보는 건 필요하다고 생각이 드는데 네. 무슨 얘기냐면 사실은 작년 연말부터 지금 이제 연초까지 사실은 패스트 트랙 네. 뭐 이렇게 하고 뭐 몇 가지 굉장히 중요한 개혁 법안들이 처리가 되고 사실 이제 개혁이라고 생각을 하면 그 개혁이 통과되면 국민들한테 지지를 받고 이제 뭔가 대통령뿐만이 아니라 여당도 사실 좀 지지율이 상승을 해야 되는 이제 그것이 정말 국민들한테 다가오는 계획이었다면 사실은 조금 더 올라갈 수 있는 그런 타이밍인데 올라가지 않고 정체하거나 혹은 이제 그 정당 지지율에서 좀 빠졌다는 거는 사실은 그 통과됐던 그 개혁 법안들이 국민들의 어떤 그 개혁으로 인식되지는 못했던 것 같다. 좀 그 점은 좀 생각해 볼 대목이 있는 것 같아요. 네. 자, 그러면 대구 경북 지역의 여론조사도 좀 같이 볼까요? 네, 대구 경북의 경우를 보시면요. 대통령 국정 운영에 대해 긍정적인 평가를 내리신 분이 29.7%에 그쳤고 부정평가는 2배가 넘는 66.3%입니다. 대구 경북 지역에서의 대통령 국정 운영에 대한 평가가 좀 박하다라는 걸 알 수 있어요. 좀 예상했던 결과인가요? 어떠세요? 예상했던 결과죠. 사실 대구 경북 그 여론이 그 호남 여론과 거의 정반대라고 보면 되거든요. 그러니까 이제 한쪽은 응집하고 다른 한쪽은 아주 반발로 응집하고 이런 게 사실 TK 지역 출신의 2명의 대통령이 지금 영어의 몸이 돼 있고 또 문재인 정부 국정이 그런 그 정서적인 요인도 있지만은 이 지역 뭐 경제나 민생 또 이 지역 사람들이 정치적 판단 기준에 볼 때는 상당히 좀 못마땅하다라는 이 정서가 지역을 지배하고 있는 거죠. 그리고 뭐 또 전통적으로 여기는 좀 보수의 기반을 갖고 있는 그런 정치 지형을 갖고 있기도 하고. 못한다의 66.3% 어떻게 받아들이시는지? 좀 전에 전국 여론조사도 저는 같은 맥락이라고 보고 이것도 마찬가지인데요. 대구 경북도 한 달 전하고 큰 변화는 없어요. 그러면 지난 연말에 국민들의 지지가 찬성이 훨씬 높았던 그 검찰개혁 법안들이 처리가 됐는데 그리고 연동형 비례대표제를 포함한 선거제도 개혁도 찬성이 조금 더 높은 편인데 왜 대통령 국정운영 지지율은 안 올라갔으며 또 나중에 보겠지만 정당 지지율에도 이제 그 상승 흐름이 없냐 그거죠. 저도 이 결과를 어떻게 해석해야 될지 좀 생각을 해봤는데 작년 연말에 패스트트랙 법안 처리를 둘러싸고 여야 간의 대립이 이제 절정에 올라갔을 때 양쪽 모두 최대한 결집했던 거 아닐까? 예, 그리고 그 법안들이 처리되고 나서 이제 반대했던 쪽에서는 두고 보자 이런 정서로 그 결속이 유지된 반면 여권 지지층 쪽에서는 아우 됐네 이런 것 때문에 다소간의 이제 그런 정서적인 어떤 격분에 의거한 진영 결집 이런 것들이 좀 약화된 면이 있었다고 봐요. 그래서 저는 전체적으로 보면 이 대구 경북 지역도 그렇고 전북 쪽으로도 그렇고 이 지난
조국 사태가 어느 정도 가라앉은 이후, 그러니까 10월 이후에 고착된 상황이 지금 연속되고 있다. 여기에 큰 변화를 주기에는 정치적으로 특별한 일이 없었지 않을까? 이렇게 봐요. 전문가는 아니지만. 신년사를 말씀하셨는데 신년사가 어떤 요인이 됐을까요? 그건 이제 저 미미한 변화를 굳이 해석하려다 보니까 그걸 찾는 거지. 저는 어떤 해석의 잣대를 갖다 붙이기에는 네. 변화의 폭이 너무 미미하다. 그렇게 봐요. 자, 그러면 바로 좀 정당 지지율에는 또 어떤 변화가 있는지 잠깐만, 요거 보겠습니다. 요거 좀 끄면 안 될까? 그래요. 이게 이것 히터가 때문에 전체적으로 건조하죠, 좀 지금. 건조하고 네. 이게 분위기 공기를 굉장히 탁하게 만들어. 네. 근데 진짜 막걸리 너무 맛있다. 안 달고. 바로 갈까요? 나만 열심히 먹는 것 같아. 한잔 먹읍시다. 이거 몇 점 들어다 놓으세요. 진짜 같이. 맛있어요. 그러니까 몇 점씩 들어다 놓으세요. 갑자기 전쟁처럼. 나는 먹으러 갔어. 먹고 살자고 하는 일인데 먹으면서 해야지. 이거 되게 비싼 거래요. 그러니까 이거 비싼 거야. 근데 의미 있는 게 이제 여기서부터 나오는 거죠. 가요? 입에 잔뜩 물고 한번. 정당 지지율 얘기는 좀 길게 해주셔도 될 것 같아요. 네, 좀 중요한. 갈까요? 네. 자, 이번엔 정당 지지율에 또 어떤 변화가 있는지 한번 볼까요? 자, 각 당의 정당 지지도를 보면요. 더불어민주당 지지율이 37.9, 자유한국당 22.1, 바른미래당 4.1, 정의당 7.3, 새로운보수당 4.3입니다. 지난달에 실시했던 기획 여론조사와 비교해 보니까 자유한국당은 큰 변화가 없는 반면에 자, 더불어민주당의 지지율이 지난달 43.9에서 37.9%로 6%포인트가 빠졌어요. 6%포인트면 어떤 수치죠? 많이 빠졌다고 봐야 되는 건지. 저거는 오차범위 오차범위 넘어섰다. 이거 어떻게 해석해야 될까요? 네. 우리 정 박사님이 뭐 네. 일단 해석을 네, 먼저 네, 얘기를 네, 해주세요. 해주세요. 네. 책임서 있게 얘기를 네. 하세요. 그러니까 아까 이제 그 대통령 지지율 네. 이제 거기서는 이제 좀 미미하지만 이제 지금 민주당 지지율은 이제 많이 빠졌는데, 그러니까 사실 작년 연말부터 지금 연초까지 전국을 본다면 국정이 중심이 되는 시기보다는 정치의 시간이었다고 생각을 하거든요. 어쨌든 4+1 뭐 4개 정당 뭐 이렇게 해서 이제 그 개혁 법안들 추진을 했었고, 또 한쪽에서는 이제 그걸 또 굉장히 이제 강하게 맞섰고, 그게 한 달 넘게 이제 그 공방들이 이루어졌었고, 사실은 그게 이제 또 법안이 통과가 됐잖아요. 근데 이제 아까 말씀드린 거랑 연장선상에서 말씀을 드리면 사실 개혁 법안이잖아요. 개혁 법안이면 국민들한테 필요하고 나라에 필요한 내용들인데, 그게 만약 하다가 뭔가 좌절이 됐으면은 뭔가 빠지고 이러는 게 이해가 되지만, 그게 그 통과가 되고 성공을 했는데 왜 그걸 주도했던 정당의 지지율이 빠졌나? 그러니까 이거는 좀 저는 여당이 좀 뼈아프게 생각을 해볼 대목이라고 생각하는 거죠. 그러니까 과연 그 법안들을 추진하는 과정이 정말 국민들이 생각하기에 얼마만큼 이게 그 나라를 바꾸고 혹은 자신의 삶을 바꾸는데 필요한 법안들인가, 그런 것들을 충분히 어떤 공감하고 소통하고 혹은 이해시키는 이런 과정들을 거치면서 추진하는 이런 과정이었나. 사실 국민들 보기에는 선거법이나 검찰개혁이나 이런 것들 뭐 방향에 대해서는 개혁을 한다니까 지지를 하지만, 그것이 정말 자신들한테 필요한 개혁인가에 대해서는 사실 공감을 못했던, 그러니까 이런 것들이 반영되어 있는 거 아닌가 생각이 들고, 한 가지만 더 말씀을 드리자면, 그러니까 이제 그 검찰 지금 아까 그 이슈를 말씀을 해주셨는데, 그러니까 지금 인사와 관련돼서 지금 막 법무부와 검찰이 막 충돌하는 이런 모습, 그러니까 이게 사실은 어떻게 보면 그러니까 다른 검찰총장도 윤석열 총장도 사실 문재인 대통령이 임명한 사람이었고, 그러니까 이게 자칫 나가면 사실은 여야 갈등처럼 보이는 대목이 하나가 있을 수 있다고 생각이 들고, 두 번째는 이 검찰 개혁 이슈가 조국 장관 이슈하고 지금 연결이 되게 되면 사실은 이건 굉장히 좀 부정적인 반응들을 이끌어낼 거라고 보여지거든요. 그러니까 검찰이 검찰 개혁으로만 아니라
조국 장관의 어떤 그 이슈를 다시 불러내게 되면, 그러니까 아까 지지율 떨어지는 과정 보면 대통령 지지율이 아까 확 이게 그 부정이 이제 부정 평가가 긍정 평가를 넘어섰던 이 대목을 보면 사실 그때 조국 장관 이슈가 확산되던 시기였거든요. 그래서 지금의 어떤 그 검찰 개혁 이슈가 가령 사람들이 가지고 있는 그 조국 장관에 대한 이슈와 뭔가 이렇게 연결이 되거나 이렇게 되면 사실 그게 이제 그 정권이나 여당의 마이너스 요인으로 작용하는 거 아닌가. 뭐 저는 좀 그 정도로 그건 틀림없는 것 같아요. 아니, 그러니까 고전에 질문인데요. 근데 이 해석에 대해서 이거를 받아들이든가 아니면 뭐 배척하든가 하려면 약간 세부 데이터에 대한 설명이 필요한 것 같아요. 지지율이 6%나 빠졌다면 주로 어떤 유권자층에서 민주당 지지율이 감소했는지 그 세부 데이터 혹시 좀 말씀해 주실 수 있을까요? 그리고 뭐 패널 조사 뭐 결과나 뭐 이런 거를 가지고 좀 말씀을 드리면 그러니까 지금 저희가 이제 저번에 이제 그 패널 조사하면서 이제 같은 분들 이제 태도 측정을 했었잖아요. 그러니까 그때 이제 그 고정층, 그러니까 지지하는 후보가 있고 이제 그 태도가 이제 그 앞으로 이제 투표를 변경하지 않겠다고 이제 생각하는 이제 그런 고정층과 그리고 이제 그 유동층 아직 결정을 못했거나 앞으로 변할 가능성이 있다고 했던 그 유동층 이제 이 층들이 실제 이제 정당 지지별로 어떻게 이제 변하는지 살펴를 보면, 그러니까 지금 저번에는 이제 고정층이었는데 지금 유동층으로 좀 태도가 이제 그 좀 흔들리는 네. 사람들, 이 사람들의 이제 정당 지지를 보면 지금 민주당 지지율은 지금 한 37% 정도 이렇게 나오고 뭐 그 총선이나 저기서 그 민주당을 찍겠다고 얘기하는 사람들은 한 40% 초반대인데 지금 52%, 53% 정도가 그 고정층에서 유동층으로 지금 빠져나온 사람들이거든요. 네네. 그러니까 이 사람들의 이제 층을 보면 지금 봐서는 남자보다는 여자 쪽에서 좀 더 유동층으로 했고요. 여성이 더 네. 또 세대로 보면 한 40대가 좀 많고요. 지역별로는 지역별로 보면 그러니까 경인 지역, 경기 인천, 경기 네, 인천. 네, 경기 인천. 40대 여성 경기 인천. 네, 그래서 이거 종합을 해보면 사실은 지금까지 대통령 지지층, 민주당 지지층의 좀 우호적인 그 지지가 좀 높았던 층들이거든요. 그래서 이제 아까 그 검찰 개혁 이슈나 그 4+1 정부 여당이 추진했던 그 사안들에 대해서 지금 제가 자꾸 말씀드린 이유가 뭐냐면 그 지지층에서 아까 그 조국 장관 이슈나 이런 걸 가지고 이제 자체로 좀 분열 요소도 분명히 있고, 그러니까 아마도 요번에 이제 좀 빠져나가는 과정은 그런 검찰 개혁이라든지 그 뭐 몇 가지 이제 그 개혁 법안들 내에서 그 좀 진보 혹은 정부 여당의 우호적인 그 층 내에서 뭔가 이게 좀 갈라내는 좀 원심력을 만드는 그런 걸 만들어낸 결과가 아닐까. 근데 저는 약간 좀 다른 해석을 좀 하고 있는데 저는 선거를 쭉 해온 사람이잖아요. 그래서 아까 이제 뭐 개혁 법안 통과도 되고 대통령 기자회견도 있고 뭐 다 이러지만 선거가 다가오면 약간 양진형으로 뭔가 결집도 하고 그러거든요. 근데 제가 지난 1차 조사하고 이번 2차 조사 때 느끼는 건 뭐냐면 뭐 팽팽한 긴장이 지금 흐르고 있는 것 같아요. 팽팽한 긴장. 이게 대통령 직무평가도 사실 별로 그렇게 변화가 없고 정당 지지 6% 떨어졌다 그러지만 솔직히 말하면 전 지난달 조사가 43% 나온 게 조금 과하게 나온 게 아닌가 그 생각을 좀 했어요. 지난번이 오히려 많이 그때도 나온 오히려 거죠. 이번에 지금 38% 그렇게 나오는데 제가 느끼고 있는 거는 이번 선거가 이르기 때문에 팽팽하게 긴장이 있기 때문에 뭐 이대로 그냥 뭐 정책이나 정책에 대한 평가, 검찰 개혁이라든가 뭐 이런 거가 경제 뭐 좀 어렵고 뭐 이런 거에 대한 평가에 따라 갈 것 같지가 않고 이미 그 단계를 넘어선 것 같아요. 그래서 지금 이제 감히 말씀드리면 네. 이번 선거가 그 한쪽이 그냥 경악스러운 결과가 나올 것 같아요. 그러니까 민주당은 지금 크게 이길 거라고 지금 네. 기대하고 있잖아요. 대통령 와. 지지율도 안정적이고 민주당 지지율도 상당히 높기 때문에 네. 그런데 그쪽이 이렇게 그 안심하고 있던 결과가 다른 결과가 네. 나오든지 아니면 문재인 정권의 심판론이 속으로 그 기저에 흐르고 있다. 이러기 때문에 이 선거 결과는 까보면 문재인 대통령이 놀랄 거라고 했는데 실제로 무슨 뭐 보수가 폭망한다든지 진짜 적폐청산의 결정판이 된다든지 네. 저는 어느 쪽으로 기울 가능성이 있어 보여요. 그러니까 기울기 전에
지금은 서로가 싸움을 하고 있는데 이 진영으로부터 이탈하면 안 된다고 하는 그 나머지 소소한 뭐 정책이라든가 이런 무슨 뭐 조사 이런 게 아니라 버티고 있는데 이게 버티다 결국 무너지거든요. 그러니까 그래서 그러니까 어느 쪽이 무너지냐. 그러니까 그게 제일 중요해요. 1985년도 2.12 총선이 있었는데 2.12 총선이 2월 12일 날인데 정당이 1월 18일 날 신한민주당이 만들어져요. 신민당이 한 달도 안 남겨놓고. 그러니까 사실은 뭐 전두환당이냐 양김당이냐 이거 보고 찍은 거죠. 그러니까 이번도 이제 우리 박준유 교수님 계시지만 예년에 비해서 굉장히 지금 창당 속도가 늦지 않습니까? 이게 2월 말이 될지 뭐 3월 초가 될지 모르겠는데 그렇게 되면 이게 뭐 정책 무슨 청년 정책, 여성 정책 이런 걸 가지고 투표하는 게 아니고 종합적인 판단하고 정책 투표가 될 건데 긴장이 저는 왠지 지금 느낌이 한쪽으로 무너질 것 같은 느낌을 좀 갖고 있습니다. 좀 위험스러운 제가 진단입니다만. 대표님의 예언이셨는데 진짜 이거 어떻게 받아들여야죠? 어느 쪽일까요? 뭐 저는 이제 이쪽 뭐 보수 중도 쪽을 이제 이 통합해서 어쨌든 좀 정권 심판해야 되겠다는 쪽에 서 있으니까 그 입장에서 보면은 상당히 긍정적인 지금 이 메시지를 주시는 반대 결과 나오시는데 왜 그거? 당황해 하시면서. 그런 거거든요. 지금 최근에 이제 일어난 양상인데 갑자기 사람들이 막 음식이 땡기네. 그러니까 사람들이 이제 규범적으로 검찰 개혁이 필요하냐 그러면 다 검찰 개혁이 필요하다 그래요. 그리고 뭐 이렇게 어차피 통과된 거니까 선거제도에 대해서도 뭐 긍정적인 답변이 더 높을 수 있어요. 근데 이제 중요한 거는 그런 어떤 규범적인 답을 요구하는 그런 게 아니고 그 저변에 흐르는 민심 이건데 자유한국당이 지지율이 여전히 낮은 이유는 그런 어떤 지금 현 정권에 대한 이반 현상이 굉장히 심함에도 불구하고 아직은 이 자유한국당을 선뜻 내가 이렇게 손에 잡을 수 없다고 생각하는 사람들이 상당히 많은 거예요. 지금 제가 이제 통합을 자꾸 이야기하는 이유는 사람들에게 찍을 명분과 계기를 줘야 되거든요. 이 새로운 정치적 상징성을 얻음으로써 그 정치적 상징성을 통해서 지금 이반되는 숱한 이제 물고기들을 이렇게 저 가두리에 가두리로 이렇게 모셔와야 된다 이런 생각인데 위험한 비유. 예를 들어서 위험한 비유. 위험한 비유. 유권자들은 물고기 취급. 물고기 지금. 그러니까 취소 그러면 편집해 주세요. 그다음에 이제 하여튼 그런 어떤 이 최근에 이제 재밌는 현상이 있잖아요. 진중권이라는 현상, 이게 되게 기분 나쁘시겠지만 진중권이라는 현상이 있잖아요. 그것은 저는 그건 현 정권 세력 또는 여당에게는 굉장히 아플 것 같아요. 왜 아프냐면 그게 기존의 아주 콘크리트 지지층에게는 별 영향을 안 주지만 그런 어떤 기존의 같은 진영에 있던 사람이 그 진영의 문제나 위선을 드러내면서 나왔을 때에는 그게 이제 중도에 있는 사람들한테 상당한 영향을 주고 그러니까 콘크리트 지지층이 아닌 상대적 이게 지지층들이 유동층으로 빠지게 하는 효과가 상당히 저는 있다고 봐요. 그리고 그런 부분들이 일종의 적신호가 켜질 수 있는 거죠. 예를 들어서 저같이 원래 보수 진영에 있던 사람이 정권을 비판하는 거는 그거는 역시 양극화를 가져오지만 그쪽에 있던 사람이 나오면서 때리는 거는 굉장히 아프거든요. 그리고 이제 또 하나는 그 연장선상에서 보면 프레임에 있어서도 아니 거기까지 하고 그 다음에 하시면 안 될까요? 제가 편집을 위해서 바로 반응을 해야 될 것 같아요. 박 교수님이 저보고 전에 다른 프로그램 우리 같이 할 때 맨날 저를 놀리던 그 표현이 있어요. wishful thinking. 그러니까 객관적인 분석과 전망을 하는 것이 아니고 희망사항을 섞어서 말을 한다고 저한테 계속 그러셨어요. 딱 반사. 오케이. 지금 보니까 되게 궁하신 것 같아요. 구하지. 그러니까 막 네. 희망 섞인 그런 진단을 막 하시는 거거든요. 그러니까 별 영향 없고요. 그 문제는. 그리고 이제 왜 그 근거는 영향 없다는 그냥 근거. 별 영향 없고요. 아무도 상대를 안 해요. 그러니까 이제 그냥 혼자 얘기하시게 내버려 두면 돼요. 그분은. 그렇고 제가 이제 지금 우리가 정당 지지도를 보고 있으니까 이거 보면서 지금 박성민 대표께서 어느 한쪽이든 확 무너지는 선택을 할 것 같다고 시민들이. 왜냐면 이렇게 너무 팽팽하고 지루하게 싸움이 오래 가니까 이 국면에서는 어느 쪽을 손을 들어주든 확실히 승패를 갈라서 뭔가 좀 상황을 확정지어야 되겠다. 그런 게 나올 수 있어요.
뭐 꼭 그렇다는 보장은 없지만 저도 그런 느낌이 약간 있어. 어느 쪽이 무너질지는 모르지만. 근데 약간 제가 박 교수님 말씀이 이 희망 섞인 그런 진단이라고 보는 이유가 이번 여론조사도 그렇고 지난번도 그렇고 제가 눈여겨보는 데이터 중에 하나가 정당에 대한 호감도 비호감도 비율이에요. 우리 박 대표님이 그거 되게 중요하다고 말씀하셨잖아요. 자유한국당이 잘하고 있냐에 대한 이 질문에 대한 압도적인 부정적 응답 있잖아요. 그러니까 이거를 극복을 못하면 저는 보수 쪽이 무너질 가능성이 높다고 봐요. 이거를 극복을 해내면 상황이 달라질 수 있는데 이걸 도대체 이 정도의 압도적인 3분의 2 수준, 전체 응답자의 3분의 2 수준에 도달한 이 비호감도 또는 잘 못하고 있다는 이 유권자들의 인식을 바꿔내냐 못 바꿔내냐에 따라서 판이 갈리는 거지. 저는 이번 선거의 키는 더불어민주당이 있다고 보질 않아요. 자유한국당과 보수 진영에 있다. 그렇습니다. 예. 정확히 보셨어요. 그러니까 무슨 어떤 진모 교수의 발언 이런 거는 별로 중요한 변수가 아니에요. 문제는 보수 진영 자체에서 찾아야 되고 열쇠도 거기 있다고 저는. 지금 그 그러니까 이제 키를 주인 분이 바로 예, 지금 교수님이시죠. 그래서 네. 제가 오늘 되게 기대가 돼요. 어떤 말씀을 하실지. 지금 이제 좋은 말씀인데 하나는 이제 이슈의 문제가 있고 또 하나는 이제 새로운 구도를 만드는 문제가 있는데 구도라는 건 뭐냐면 이런 어떤 그 쟁점이 확 갈리고 또 뭐 어떤 이 진영이 갈렸을 때 그 진영을 결집시킬 수 있는 그 이게 매력을 어떻게 창출하느냐. 그러니까 그 찍을 만한 정치적 상징성을 어떻게 얻게 해주느냐. 이게 중요하거든요. 그러니까 통합이라는 게 꼭 뭐 그 사람들이 뭐 함께 모였다 해서 뭐 이렇게 그 영역이 넓어졌다 이렇게 해서 표가 오는 게 아니고 그쪽에 찍을 매력을 그런 새로운 정치적 상징성을 통해서 주는 거거든요. 그래서 제가 이게 이제 생각하기에는 통합이 그냥 보수 통합 이렇게 가면은 저는 안 된다고 생각해요. 적어도 범중도 보수의 의미를 가져야 된다. 그래서 그걸 통해서 일단 확장성이라는 문제를 해결을 해야 되고 또 하나는 제일 중요한 게 이런 게 있습니다. 지금 이 비호감이 자유한국당에 대한 비호감이 상당히 높은 이유는 사실은 이념은 굉장히 자유주의적이고 이런 어떤 이런 거를 내세우지만 그 행태나 문화는 상당히 이 권위주의적이거나 또는 이게 폐쇄적이거나 이러는 것으로 지금 인식이 돼 있다 이거예요. 실제도 그런 게 있지만은 그 국민들한테 그러니까 그것은 다른 한 측면에서 보면은 정당이 너무 노쇠화돼 있고 그러다 보니까 뭐 예를 들어서 국회의원 평균 연령이 60.1세라든지 이런 것들이 다 이게 젊은 세대들이 찍을 만한 그걸 못 주잖아요. 그러니까 이걸 이제 이번에 통합이나 공천 과정을 통해서 이게 그 변화를 줘야 되는 게 있고 그러다 보니까 자유한국당이 사실은 자유한국당뿐만 아니라 보수 전체가 이게 대한민국을 어쨌든 활력 있고 개방적인 또는 미래로 나아가는 그런 어떤 변화를 이끌 수 있는 그 요소들이 있음에도 불구하고 비치는 이미지는 상당히 미래지향적이고 미래가치라고 하는 것하고 조금 어울리지 않는 그런 브랜드와 이미지가 형성돼 있어요. 그래서 이거를 또 어떻게 담아내느냐. 이런 게 그 통합이 실질적으로 그런 정치적 상징성을 통해서 표를 결집시킬 수 있느냐의 관건이라고 보죠. 근데 이게 지금 제가 보기에는 선거는 이제 우리가 보통 이슈, 구도, 인물로 결정한다고 해요. 근데 그때 이제 이슈라고 하는 게 이제 박형준 교수님이 구도를 설명할 때 이제 담으셨는데 실제로는 요 앞에 다 담겨 있는 겁니다. 이게 바람이라고 표현되기도 하고 프레임이라고 표현되기도 하고 그 선거를 지배하는 힘입니다. 이게 어느 쪽이 강하냐 이런 이슈에 다 들어가 있는 거고 오히려 구도는 그럼에도 불구하고 프레임이 유리하고 다 유리하지만 이게 뭐 정당이 분열돼서 3자 구도냐 4자 구도냐 그러면 유리해도 못 이기잖아요. 그렇게 해석하는 게 맞는 것 같고 인물인데 가장 중요한 변수는 뭐냐? 여당이냐 야당이냐예요. 그렇죠. 여당으로 선거 치르느냐 야당으로 선거 치르느냐가 가장 큽니다. 그러니까 이번 총선을 놓고 보면 사실은 저는 이제 그 문제에 대해서는 우리 박 교수님 입장에 제가 동의하는데 자유한국당이 뭘 비호감도도 높고 변화와 혁신도 안 하고 뭐 나이도 많고 늙고 낡고 이거 다 맞는 말이고 대안도 아닌데 그렇게 생각하는데
유권자의 다는 아니지만 상당 부분이 이번 선거는 문재인 대통령을 좀 혼내줘야겠어. 이렇게 마음을 먹으면 그렇죠. 예, 문재인이 아니냐의 선거입니다. 그렇죠. 근데 이번 선거가 문재인이 아니냐의 선거가 될 가능성이 있는데 그러면 이제 대구 경북에서도 사람들은 그럴 거 아닙니까? 구도가 왜 중요하냐면 이게 그 보수 정당이 집권 당일 때 치러지는 선거면 누가 공천을 못 받아서 무소속을 나가면 그 무소속이 표를 좀 얻어요. 왜냐하면 그 개별 선거구에서는 그 후보냐 아니냐 그 후보가 상수예요. 그런데 지금 문재인 정권 심판론이 작동해서 문재인이 아니냐가 되면 문재인 정권 심판할 수 있는 가장 유력한 정당의 후보한테 찍어주면서 표가 몰려요. 그렇죠. 그래서 지금 사실 대구 경북에서 지금 뭐 김영호 공관위원장이 뭐 TK 상당히 뭐 우리가 이렇게 하겠다 그러면 그 전에 의원들은 나 그럼 무소속 가거나 뭐 다른 당 간다 이러지만 별로 크게 영향력이 없을 거예요. 지금 심판론이 작동하면 심판론이 작동할지 안 할지는 저 잘 모르지만 그렇고 네. 또 하나만 부연하자면 진중권 현상 저는 의미 있다고 봐요. 왜 의미 있냐? 조국 국면에서도 마찬가지지만 이 진중권 국면에서도 마찬가지인 게 보수 정당이 무너진 것은 고정 지지층 때문에 무너진 게 아니라 스윙 보터인 중도 보수층들이 이탈하면서 무너졌거든요. 그 사람들의 질문은 간단해요. 왜 우리가 지지를 박근혜 대통령이 지지를 했는데 우리를 부끄럽게 만들었느냐는 거거든요. 내가 박근혜 대통령 좋아해서 찍었고 나만 찍은 게 아니라 주위 찍어달라고 선거운동도 해줬는데 왜 우리 이렇게 부끄럽게 만들었냐는 질문이에요. 지금 이 국면에서 진중권 교수가 계속 진보 진영의 인사로 분류되어 왔던 분인데 내가 문재인 대통령 좋아하고 난 지금도 문재인 대통령 국정 지지한다. 근데 나를 왜 이렇게 부끄럽게 만들었냐는 거예요. 내가 좋아하고 지지했던 사람들이 지금 하는 행태가 근데 그게 진중권 한 명뿐만은 아닐 거라는 거예요. 그러니까 유심히 봐야 될 것은 중도 보수가 이탈하면서 보수 정권이 무너진 것처럼 이런 중도 진보의 그 스윙 보터들이 이탈하는 걸 간단히 볼 일은 아니다. 저는 그렇게 봅니다. 그 문제와 관련해서 그래서 그 이슈 문제에서 지금 여당이 제일 조심해야 될 그 이슈가 조국 대 반조국으로 전선이 형성되는 거예요. 거꾸로. 네, 그렇죠. 그거를 그냥. 조국을 그 수호하고 조국을 지키는 그런 어떤 콘크리트 지지층을 모으는데 그게 상당히 효과가 있다고 여권은 생각할지 모르지만 조국 대 반조국 프레임으로 이게 그 이슈가 그렇게 흘러가면 그게 바로 문재인 대통령이냐 아니냐 하는 거고 딱 등치가 되면서 거꾸로 결집할 가능성이 굉장히 높아요. 이건 사실 정권 심판론을 가벼이 봐서는 안 돼요. 네. 그 집권 3년 차 내지 4년 차에 있는 선거에서 심판론이 작동하지 않는 경우는 굉장히 드문데 지금 뭐 국정의 그 여러 가지 면에서의 많은 국민들이 보기에는 실정이 쌓여 있다고 보거든요. 그러니까 심판할 소재는 많은 거예요, 지금. 근데 그거를 심판론으로 결집하느냐는 정치적 역량에 달려 있는 거지만 근데 이슈가 만약에 조국 대 반조국 이렇게 하면 그 중도층 같은 경우에도 돌아선다니까요. 아 근데 많이 이탈한 거는 맞는 것 같은데 그러니까 저는 아직까지는 이제 그런 박성민 대표님처럼 어느 쪽으로 쏠릴 것 같다라는 이제 그거에 대해서 약간 좀 그 동의를 할 수 없는 부분이 뭐냐면 좀 충족돼야 될 조건들이 여러 개가 있는데 어느 쪽으로 쏠리려면 가령 정권 심판론이다 하면 저는 한 3가지 조건이 필요한 것 같아요. 그러니까 하나는 첫 번째는 경제가 안 좋아야 되고요. 근데 이거는 충족된 것 같아요. 사람들이 경제 안 좋다는 인식들은 굉장히 퍼져 있고 그거에 대해서 좀 화나 있고 그리고 이제 두 번째는 이게 뭔가 심판론이 되려면 심판의 대안이 있어야 되거든요. 그러려면 그러니까 강한 야당이 존재하느냐 아니냐. 근데 저는 사실은 이게 굉장히 지금 취약한 상태라고 생각을 하고 있고요. 그리고 이제 세 번째는 이제 아까 말씀하신 것처럼 지금 보수의 어떤 변화 가능성이 굉장히 중요한 핵심 변수라는 것에 대해서는 동의를 하지만 또 하나 이제 심판론이 지금까지 벌어졌던 거 보면 사실은 저는 시기적인 문제보다도 여권 내부의 여야 갈등이 표출됐냐 아니냐 이게 굉장히 중요하다고 생각하거든요. 그러니까 이거는 사실은 집권 초기라 하더라도 그 정권의 힘이 센 시기라고 하더라도 가령 노무현 정부 초기에 분당을 하잖아요. 열린우리당 분당 사태가 나오니까 지지율이 확 떨어지거든요. MB 정권도 처음에 총선 거치면서 그러니까 그때 친박. 예, 그러니까 쇠고기 사건만 그 촛불만 생각하는데 사실 당시 이명박 정부 그 지지율 떨어지는 과정 보면 총선을 총선을 앞두고 총선이 중요해요. 막 총선 친박이나 공천 비박 실패가 굉장히 중요해요. 친박 학살. 네, 그러니까 오히려 그 정권 심판론, 외부의 경제적인 환경 혹은 강한 야당 이런 것들도 중요하지만 사실 여권 내부가
거기서 막 무슨 자기들끼리 권력 싸움하고 있다든지 이런 모습을 보여주면 그건 시도 때도 없이 저는 심판론이 임기 초에도 나온다고 생각하거든요. 근데 이런 조건들을 놓고 볼 때 아직 정권 심판론이 이게 점화되기에는 그러니까 경제적인 체감 경제 안 좋고 네. 뭔가 그거에 대해서 화가 나 있고 이 부분은 있지만 두 번째, 세 번째 조건 이거는 아직 변수라고 생각을 하고 이 변수가 어떻게 전개되느냐에 따라서 완전히 정권 심판론이 점화될 가능성도 배제할 수 없고 또 그렇다고 해서 반드시 이번 선거가 이제 그게 임기 말이니까 후반기니까 심판론이 붙을 거다 그러니까 이렇게 그 말에 자신할 수도 저도 없고 동의하는데 다 동의해요. 근데 이제 우리가 늘 그런 얘기 하잖아요. 민주당은 2016년 총선에서 예상을 깨고 승리했어요. 대구에서도 됐어요. 강남도 되고. 네. 2004 탄핵 때도 그런 적이 없는데. 네. 그리고 2017년 대통령 선거에서도 굉장히 큰 격차로 문재인 대통령이 당선됐잖아요. 그리고 작년 뭐 지방선거는 잘 알다시피 2018년 지방선거는 역사상 유례가 없이 압도적 승리를 했어요. 그럼 네 번째 이제 전국 선거가 오는 거잖아요. 그러면 이제 그거를 그 세 번 선거를 놓고 이제 유권자들이 국민들이 판단할 거예요. 우리가 지방선거, 대통령 선거, 총선까지 다 밀어줬는데 지금 민주당의 논리는 이게 그럼에도 불구하고 아직도 우리는 힘이 부족하고 적폐 세력들은 아직도 힘이 남아서 저항하고 있다는 거잖아요. 그리고 저 하는 행태를 보면 적폐 세력이 할 만큼의 그런 행태다. 변화를 자기들은 변화 안 하고 문제죠. 그 말은 맞기 때문에 그럴 수 있는 거죠. 그러니까 그렇게 믿는 분들이 있는 거죠. 그래서 여전히 그 개혁을 지지하고 적폐 청산을 지지하는 힘이 있을 거라고 보는 거예요. 그러나 또 뒤집어 보면 야, 그 세 번의 전국 선거를 미뤄줬음에도 불구하고 안 돼서 이번에 국회 선거 이번이 마지막입니다. 이번만 도와주면 진짜 우리가 제대로 하겠습니다라고 할 때 야, 그거 다 봤다 우리가 이미 그런 사이에서 결정을 하는 거기 때문에 저는 그게 간단히 볼 일은 아니다. 그러니까 자유한국당이 대안이 아니다라고 지금까지는 그렇지만 그건 우리 박형준 교수님 뭐 신당을 만들고 계시니까 좀 기대를 해보고요. 그걸 넘어서 웬만만 하면 이 중도 보수는 돌아갈 준비가 돼 있다는 것도 간과할 수 없다는 뜻이에요. 그렇죠. 제가 좀 다르게 표현하면 저는 우리 정 박사님 말씀에 이제 상당히 공감하는데 이거는 사실은 이제 선거를 분석하는 프레임은 아니고 폭력 혁명이 일어날 때 그걸 분석하는 이론인데요. 미국의 어떤 학자가 있는데 제가 아주 어렸을 때 읽었는데 되게 일리가 있다는 생각이 들어서 지금도 기억하고 있어요. 첫 번째 조건, 세 가지 조건이 충족되면 혁명이 일어나는데 첫 번째 조건은 이 세상이 심각한 문제가 있다는 것이 널리 인정되고 있을 때. 이 세상에 정말 심각한 문제가 있다는, 해결해야만 할 심각한 문제가 있다는 것이 널리 인지되었다는 것. 두 번째가 현재 국가를 운영하고 있는 권력 집단이 이 문제를 해결하려는 의지도 능력도 없다는 것이 널리 확인되었을 때. 세 번째가 합법적이고 평화적으로 이 문제를 해결할 수 있는 모든 가능성을 다 시험해 봤는데 안 됐다는 것이 널리 인정될 때, 이때 폭력혁명이 일어난다는 거예요. 이제 우리는 그런 사회는 아니고 이제 선거라는 것은 아주 합법적이고 평화적으로 그 집권 세력, 그러니까 심각한 문제가 있다는 걸 우리가 알고 있어. 이 문제 해결해야 돼. 근데 지금 집권 세력은 해결하려는 의지도 없고 능력도 없어. 고로 이자들을 권력에서 몰아내야 돼. 어떻게? 합법적이고 평화적으로 선거를 통해서. 이렇게 될 때 정말 혁명적인 선거 결과가 나와요. 자유선거를 실시할 경우에. 그러면 이번 이제 4월 15일 선거의 경우에 그 두 가지 조건을 테스트해 보면 좋을 것 같아요. 만약 야권의 압도적인 승리로 귀결된다는 아까 박 대표님의 여러 가지 느낌 중에 한 경우, 보수 야권의 압도적인 승리로 귀결되려면 앞에 두 가지 조건이 충족되면 돼요. 첫 번째, 대한민국이 정말 심각한 문제가 있어서 해결하지 않으면 안 돼. 그런 문제들이 있어. 라는 데 대해서 사람들이 인식하고 있고 그게 뭔지에 대해서도 폭넓은 공감이 있어야 돼요. 이게 상당히 충족돼 있어요. 완벽히 충족된 건 아니에요. 그러나 상당수의 시민들이 해결해야 될 문제가 있다는 걸 알고 있어요. 첫 번째 지금 요건이 충족이 됐다고 예, 말씀하시는 그러니까 지금 경제가 어렵다, 네. 격차가 심하다 이런 거요. 주로 삶의 문제와 네. 관련했어요. 두 번째가 문제인데, 그러면 문재인 정권과 여당이 이 문제를 해결하려는 의지도 안 갖고 있고
능력도 전혀 없는 집단인가에 대해서는 확 갈리는 거예요. 여기서는 보수 야당이 우위에 있다고 주장하기 어려울 정도로 의견이 갈려 있어요. 두 번째 조건은 충족이 안 돼 있어요. 근데 이걸 두 번째 조건을 충족시키려면 보수 야당이 상대적으로 비교해 볼 때 현 집권 세력보다는 확실히 의지와 능력이 있어라는 걸 입증해 보이면 혁명이 일어나요. 선거에서. 근데 그거는 지금 거의 충족이 안 되고 있어요. 그래서 만약 어느 한쪽으로 일어난다면 지금 박 대표님 말씀하신 그런 압도적인 선거 결과 어느 한쪽으로 이게 일어난다면 사실 희망 섞인 거예요. 이거는. 박 교수님은 통추 혁통위원장이시니까 보수의 압승으로 끝나는 혁명적 결과가 나왔으면 좋겠다는 희망을 갖고 계시고, 저는 진보 쪽에 속해 있으니까 이 현 집권 세력과 범진보의 압도적 승리로 귀착되었으면 좋겠다는 희망을 갖고 네. 이 사태를 보고 있는 거예요, 지금. 그렇죠. 그러니까 이제 박 교수님은 어떻게든 그런 조건, 보수의 승리를 담보할 수 있는 내부 조건을 충족하기 위해서 지금 저 활동을 하시는 거고요. 저는 진보의 승리를 가져올 수 있는 어떤 조건이 마련되기를 원하면서 또 편파 중계 방송 활동을 하고 있어요. 편파 중에 본인 네. 이렇게 말씀하시죠. 지금 이렇게 부딪히는 네. 거고, 실제로 세간에서 벌어지는 이제 이번 선거를 둘러싼 많은 논쟁이 아주 객관적으로 이렇게 두 분처럼 그냥 이렇게 해주는 분들은 별로 없고요. 대부분은 여론조사 결과나 이런 게 나올 때마다 각자의 희망을 섞어서 해석하면서 부딪히고 있는 과정이에요. 근데 저는 전체적으로 느낌은 저의 희망사항과는 무관하게 어느 쪽으로든 확실하게 결판 낼 가능성도 있다, 이번 선거에서. 그러니까 저는 아까 네. 제가 보수 야당이 이길 가능성이 있다. 그 가능성도 시나리오 하나로 네. 제시했지만 반대로 그 집권당 민주당이 이길 수 있다. 왜냐하면 저희가 이제 그 야당이 이기려면 정권 교체에 동의하느냐, 여기 동의하는 여론이 50%를 넘고 넘어야 돼요. 네. 야당이 그럼 대안이냐, 그것도 50%를 넘어야 되는 겁니다. 근데 지금은 둘 다 50%가 안 돼요. 그게 더 쉽다. 이 설명이 훨씬 제가 한 것보다 쉽네. 그런데 되게 좋아하네. 그다음에 이제 우리 이제 박근혜 교수님께서 아, 좋아. 아니 선거를 하면 너무 선거는 티내지 마요, 그렇게. 전문가의 입에서 들으니까 더 예. 속 시원하신 거죠, 감동이야. 지금. 네. 좀 부연하면 네. 선거라는 건 현역 포지션이거나 현역으로 치르거나, 집권당은 현역이죠. 집권당 후보들도 현역이고, 아니 뭐 지역의 국회의원들은 현역이고, 집권당은 이제 민주당이 현역이죠. 두 번째는 계승자이거나 아니면 도전자거나, 그러면 이제 자유한국당 입장은 도전자잖아요. 도전자는 캠페인에서 세 가지를 증명해야 됩니다. 문재인 대통령과 민주당이 대한민국을 잘못 이끌고 가고 있다. 정권 교체해야 돼. 바꿔야 된다. 이번 정권 바꿔야 된다. 근데 이거는 자유한국당이나 보수만에게는 뭐 안철수의 중도도 얘기하고, 뭐 대한신당도 얘기하고, 정의당도 얘기하고 다 얘기하는 거잖아요. 그럼 두 번째는 뭘 증명해야 되냐면 우리가 대한민국을 더 잘 이끌 비전과 리더십이 있다는 걸 증명해야 돼요. 근데 요게 지금은 그 비전도 없고 리더십도 없다고 보는 거예요. 그러니까 비호감도가 높고 지금 지지를 안 하는 거예요. 세 번째, 이게 가장 중요해요. 두 번째, 뭐 비전과 리더십이 있어도 질 것 같으면 지지를 안 해요. 그러니까 무슨 얘기냐면 우리가 가장 이길 경쟁력이 있다. 이 집권 세력을 혼내주고 싶어하는 당신들의 마음을 담아서 우리를 찍어야만 된다. 이게 예를 들면 뭐 중도 정당도 있고, 또 보수가 통합 안 되고, 또 무슨 뭐 유승민 정당 독자적으로 가고 새보수도 있고, 다 정당이 있어도 거기 좋은 분들도 있고 좋은 주장들도 많이 하지만 민주당을 이길 정당은 여기밖에 없다. 이게 돼야 되는데, 이게 되려면 아까도 얘기했지만 비전과 리더십이 있다는 거, 그 혁신이 있어야 되는데 아직은 이게 없으니까 저는 두 가지 시나리오가 지금 시점에는 다 살아있다고 네, 봐요. 맞아요. 다만 제가 얘기하는 건 해결을 하시든지 못 하시든지 한쪽으로 조금, 한쪽이 놀랄 결과가 나올 것 같다는 생각은 저는 하고 있습니다.